আসলে কি দুনিয়া কি নিষ্ঠুর, নাকি আঁরা মানুষ নিষ্ঠুর? কিছু মাইয়াফোয়া আছে যে, কিছু মহিলার কইছি, কিছু মাইয়াফোয়া আছে, মাইয়াফোয়া নামর কলঙ্ক। যে মাইয়াফোয়ালরে কি হঅন যে চাই আঁরে হঅ। কিছু কিছু মাইয়াফোয়াল্লাই বলে আজি আঁরার বাংলাদেশর অবস্থা এত খারাপ অইয়ে যে। উগ্গো 12 বছইজ্জা মাইয়াফোয়া, উগ্গো মা মরি যনর ফরদি, 12 বছইজ্জা উগ্গো মাইয়াফোয়া, মা মরি গেইয়ে। বাফে দ্বিতীয় বিয়া গইজ্জে, বিয়া গরনর ফরদি এই ঘরত মাইজ্জেরে, এই মাইয়াফোয়াবে ফালি তুলি বড় গরত দে তোর মাঝে মাইয়াফোয়াবে অতিরিক্ত নির্যাতন গরনর শিকার অইয়েরে, অতি নির্যাতিত শিকার অনর ফরদি এরে কবরস্থানর ফারত মাঝে বইয়েরে উগ্গো মাইয়াফোয়া কিভাবে কাঁদিত ফারে? মাল্লাই বুলিয়েরে। কাঁদি কাঁদি হঅদ্দে, হঅদ্দে আঁরে লই যাগই, হঅদ্দে তুই গেইয়স, হঅদ্দে আঁরে কিল্লাই ন নস। ডাইরেক্ট চিটাইঙ্গে ভাষাত হঅদ্দে, হঅদ্দে তুই গেইয়স, আঁরে কিল্লাই ন নর। মানে উগ্গো মানুষ কতটুকু নির্যাতিত শিকার অইলে কবরর ফারত এরে উগ্গো 12 বছর মাইয়াফোয়া কইল্লা গরি কাঁদিত ফারে। আল্লাহ, দুনিয়া হডে গিয়ে তোঁয়ারা ভাবিত ফারো। আল্লাহ, মাইয়াফোয়াইনরে কিভাবে মানুষ রেসপেক্ট গরিবো, কিভাবে মানুষ ইনরে সম্মান গরিবো, তোঁয়ারা চাই আঁরে হঅ। এই সমস্ত মহিলার কি গরন দরকার?